오늘도 평화로운 박씨 집안. 가족들이 할로윈 축제 뉴스를 보고 있습니다. 그러고 보니까 벌써 할로윈 할 시즌. 맞네, 할로윈 시즌이네. 아이고 그 할로윈 우리나라 축제도 아닌데 남나라 축제인데 왜 난린데? 아 그냥 뭐 1년에 한 번 하는 뭐 축제 같은 거죠. 귀신이 어디 있다고 그래 난리고. 드디어 할로윈데이! 호박에다가 안에다 호박에 안에다가 호박에다 안에다 펌킨 고스 펌킨 고스 아이 펌킨 고스 사람이 아니라. 나는 어린이를 잡으러 왔다. 할로윈데이 파티를 미리 준비하는 유진. 너무 좋아 너무 좋아. 아니 니 지금 뭐 하는데? 아? 할로윈 준비하는 거죠? 아니 귀신도 없는데 그런 거 말라 하는데. 아 아빠 재미로 하는 거죠. 1년에 딱 한 번이에요. 축제 같은 거 축제. 아이고 참네. 아빠 근데 귀신이 있긴 있어요. 뭐라게 살고? 있다니까. 내가 예전에 가위도 한 번 눌리고 시골에 갔을 때도 이 들판에서 한 번 봤었어. 에이 참네. 귀신이 어디 있노? 아빠 미스테리 프로그램 같은 거 안 봤어요? 그거 다 진짜예요 진짜. 그거는 다 사기다 사기. 우리들 아직 그거 믿고 있나? 아 아빠 있다니까요 진짜. 아니 귀신이 있다니까 진짜. 없다고. 아니 있다고 내가 봤다고 아빠. 아이 없다고. 내가 내 눈으로 봤다고 아빠. 에이 왜 그러는데 없다고. 있다고 두 눈으로 봤다고. I see you. 뭐왜 ghost. 싸우고 있는데요? 아 아빠 계속 귀신 없다고 한다 얘가. 아직도 그 얘기 안. 세상에 귀신이 어디 있는데? 아 진짜 답답스럽네. 야 그러면 네가 귀신이 있다는 증거를 가져와가지고 아빠한테 딱 보여드리면 되는 거지. 그래 한 번이 더 그러면 내가 인정할게. 진짜죠. 귀신 있다는 증거만 찾아오면 되는 거죠. 오케이, 나 찾아온다 진짜. 아이고 참. 네 진짜 귀신 판다는데. 봤다니까 내 몇 번에 얘기하는데. 귀신 있구나. 아, 또 내가 나가. 오케이, 새벽 4시 44분에 거울을 보면서 가위바위보를 하면 귀신이 나타난다. 오케이. 가위바위보. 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 다음 날 아침, 귀신이 있다는 증거를 찾기 위해 아침부터 분주한 유진. 이 모서리에 귀신 산다는데. 아이 뭐 온도가 똑같노. 고마워 여기가 좀 차네. 오케이 여기만 간다. 뭐야 아빠? 귀신 찾는다는 놈이 그리 뭐 이리 놀래노? 아 진짜. 아니 사람 보고 놀래는 놈이 무슨 귀신 찾는다고? 열심히 찾아보이소. 아이 진짜 내가 무조건 찾고 만다. 오케이 이번엔 저기다. 에이씨. 아 무서워. 다양한 방법으로 귀신의 증거를 찾는 유진. 안 계시나요? 물가에 가보려고 했어. 고양이들 옆에 있으면 좀 느끼지 않을라나? 오, 뭔가 오는 것 같아. 엄마가 저녁 준비를 하고 있습니다. 야 정유진 밥 먹어라. 와우씨. 와씨 뭐? 불가라! 니 뭐한대? 아 지금 귀신 있다는 친구 찾고 있다 얘가. 조용히 해. 와. 여기 뭔가 있다. 와 이 참 미친 사람이네. 야 그만 좀 해라. 귀신이 어딘데? 와 이제 진짜 오빠까지 안 믿는 거가. 나 지금 찾고 있다. 지금 다 왔다. 밥 안 먹고 뭐 하노? 아빠 얘 좀 보세요. 이제 뭐막 귀신 찾는다고 이상하고 있어요. 야 밥에 불 난다. 촉 끄라 빨리. 아 이렇게 해야지 귀신 보인단 말이에요. 세상에 귀신이 어디 있노? 촉 좀 끄라고. 아, 이상하다 얘. 아. 빨리 안 오면 다들 저녁 없다. 빨리 오자. 아 진짜 씨. 이씨. 아 정유진 역시
귀신보다는 밥이 먼저죠. 뭐래? 나 밖에 나갈 거거든. 귀신 찾을 증거 잡아온다 내가. 밥 안 먹나니? 아야 귀신이 뭐 밖에 걸어다니는 것도 아니고 뭐 갑자기 밖에 왜 나갔는데? 내가 밖에 나가서 직접 데리고 올 거다. 지금 시간 없고 뭐 들어간다는 거고. 야 잠시만. 취하 나갔네. 아니 유진이 밖에 나가서 귀신 있다 정글 찾아 먹잖아. 진짜 귀신은 어디 있노? 아니 유진이가 저 정도 할 것 같으면 귀신 있는 거 아닐까? 아니 그냥 나와서 또 뭐 이상한 거 들고 가다가 떡볶이나 좀 사 먹고 들어올 거야 아마. 야 그래도 밖에 좀 많은가 좀 연락 한번 해봐라. 아. 할 거 없네. 놔둬라. 진짜 귀신 찾아오라고 한번 오래 해봐라. 그럼 전화 한번 걸어볼까요? 여러분! 제가 드디어 증거를 찾았습니다. 귀신을 부르는 방법을 찾았습니다. 뭐지? 이게 위자보드라는 건데 옛날에 분신사업 아시죠? 그런 개념으로 귀신을 직접 불러서 우리가 질문을 통해서 답을 얻는 거예요. 야 근데 이게 영어로 돼 있는데 네가 읽을 수. 조용히 하세요. 귀신을 제가 한번 불러서 직접 질문을 해보겠습니다. 근데 유진 다 이렇게까지 해야 되나? 어디 한번 불러와라 그러면. 기왕 부르는 거면 좀 예쁜 귀신으로 부탁드리겠습니다. 혹시 지금 여기 계시나요? 혹시 지금 여기 계시나요? 그때 갑자기 아빠가 가족들에게 이상한 신호를 보내기 시작합니다. 오 움직인다. 움직인다. 어머야 할머니 예스다 예스. 뭔데 나 진짜 안 움직이고 있다. 나 진짜 손에 확 힘 빼고 있다. 유진아 지금 했어야 돼 했어 지금. 혹시 지금 여기 계신다면 이렇게 움직여주세요. 혹시 야 정유진 진짜 움직이다. 아빠 움직여요. 맞다. 이말 맞다. 지금 귀신 같다 지금. 자 여러분 너무 흥분하지 마시고요. 우리 귀신분을 청중하게 대해야 되니까요. 조용히 조심조심. 오. 아 야 나이가 우리 또래다. 아이고 우리가 이래 멀리서 오셨네. 야. 아이고야 젊은 나이에 돌아가셨는데 안타깝다. 제 마음이 다 바꿨습니다. 괜찮습니다. 지금 다 이제 다 말씀하세요. 제가 다 들어드릴게요. 저한테 다 물어보시고 마음 푸시고 괜찮아요. 다 말하세요. 저 듣고 있어요. 반갑다. 나는 귀신이다. 혹시 귀신님 이쪽으로 넘어오셨어요? 진짜 맞는 것 같다. 귀신 들은 것 같다. 그래 맞다. 네가 나를 애타게 불러서 내가 찾아왔다. 아빠 내 말이 맞죠? 귀신 있는 거 맞죠? 귀신이 없잖아요. 정말 맞다. 귀신이 들은 것 같다. 그래 맞다. 귀신은 실제로 존재한다. 귀신님 감사합니다. 제 얘기 다 들어주셨죠? 혹시 뭐 필요하신 거 있으세요? 자 목이 너무 말라서 그 콜라 하나만 주십시오. 콜라 딱 기다리세요. 살찌니까 제로 콜라로 부탁합니다. 아이고 저 그만두자. 저 풀깨자. 아빠 불 켜지 마세요. 귀신이 사라져요. 아이고 유진아 엄마도 피곤하다고 맞아. 유진이 과일도 좀 깎아주세요. 후야 유진이 좀 그만 놀리라. 진아 니는 불도 안 켜고 과일을 깎노. 그러면 손 뺀다. 엄마 불 켜줄게. 유진 어디 갔노?
어디 갔노?